พี่น้อง กำนันแพ นายชุมแพ ธีรวัฒน์ ตลกชื่อดังของหมอลำเสียงวิหค นกพงศกร อุ้ย มุกลาวนั่นแหละแพรวพราว เล่นเทิงเวทีนี่ โธ่ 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 เอาคนอยู่ แล้วกะดุดันคือกับหัวหน้านกพงศกรแหล้วพี่น้องเอ๋ย เอ้ย อปปร อปพร อย่าสิคิดว่าสิขึ้นฮ้านไปไล่ลาวลงได้ เจอลาวนี่หนาวก็แล้วกันละ เป็นตลกที่เอาอยู่ ตลกที่ม่วนซื่นพี่น้องเอ๋ย ถ้าเสียงวิหคขาดกำนันแพแล้ว โอ้ย จะหนาว แต่และแล้ววันนั้นก็มาถึง กำนันแพประกาศเองว่า สิบ่ได้เป็นตลกอยู่วงเสียงวิหคแล้ว เกิดอิหยังขึ้นพี่น้องเอ๋ย ลาวโพสต์เอง ลาวประกาศไว้จั่งซี้ล่ะ ปีนี้เป็นปีสุดท้ายที่กำนันแพสิเล่นตลกอยู่กับหมอลำเสียงวิหคเป็นฤดูกาลสุดท้ายนะครับ ปีหน้ากำนันแพอาจสิบ่ได้อยู่กับเสียงวิหคแล้วนะครับ คิดฮอดข้อยแหน่เด้อ เหตุผลก็คือ ทางหัวหน้าวงหมอลำอลังการโชว์ ได้มาทาบทามกำนันแพไปเป็นพระเอกประจำคณะ ต่อไปจะไม่เล่นตลกแล้ว แพจะไปเป็นพระเอก โอ้ย ก็ละอ่านอยู่ต้องโดนพี่น้อง สิเซาเล่นตลกแล้วสิไปเป็นพระเอก อยู่วงอลังการโชว์ โอ้ย วงอลังการโชว์นี่เป็นผู้ใด วงอลังการโชว์ก็คือวงเสียงวิหค 2 นั่นแหละ เสียงวิหคเขาเจ้างานหลาย โอ้ย งานท่วมไปปี 69 70 แล้ว เจ้าภาพโทรมาก็บ่มีมื้อให้เขาเจ้า ก็เลยได้ตั้งอีกวงสอง คือวงอลังการโชว์ บริหารงานโดยนกพงศกรกับบอสนุ ดูแลโดยผู้จัดการใหญ่หมอลำแฟนคลับ .com พี่น้อง ร่วมกันบริหาร ราคาก็ย่อมเยาดี เขาเจ้าโชว์เวทีโชว์หยังให้เบิ่งงามงาม ราคาเริ่มต้น 230,000 ถึง 280,000 230,000 ถึง 280,000 แล้วแต่ระยะทางพี่น้องเอ๋ย โอ้ย ผัดแต่โพสต์ฟอร์มโตบ่ทันใด มีเจ้าภาพมาเฮ็ดสัญญาแล้ว วันที่ 30 ธันวานี่เขาเจ้าเฮ็ดสัญญากันแล้ว งานน่ะมาจ้างแล้ว ขนาดบ่ทันฟอร์มทีมอิหยังเรียบร้อยเท่านี้เนี่ย เดือนมิถุนายนเนี่ย สิทำการเปิดโตศิลปินพี่น้องเอ๋ย ขนาดบ่ทันเปิดโตศิลปิน เขาเจ้ามาจ้างเรียบร้อยแล้ว ถามว่าเพิ่นคือจะกล้าจ้างหมอลำอลังการโชว์ เพิ่นตอบว่า เขาเชื่อมั่น เขามั่นใจในผลงานของหมอลำเสียงวิหค การันตีโดยนกพงศกร และครูเบล ทำออกมาให้เจ้าภาพประทับใจแน่นอน ว่าซั่น เขาเจ้ามั่นใจพี่น้องเอ๋ย โอ้ย สุดยอดพี่น้อง วันที่ 30 นะ เป็นงานอยู่บ้านโคกจาน ตำบลโคกจาน อำเภออุทุมพิสัย จังหวัดศรีสะเกษ จ้างวางมัดจำเรียบร้อยแล้ว ขนาดบ่ทันเปิดโตศิลปิน อีพ่ออีแม่ข้อยเอ๋ย อย่าว่าเด้อว่ากำนันแพสิมาเป็นพระเอกอีหลีนะ เจ้าอย่ามา ถ้าเจ้าเป็นตลกอยู่เสียงวิหคนั่นล่ะ อีพ่อเอ๋ย ให้ผู้อื่นซะมาเป็นพระเอกแล้วนะ ว่าแต่ประกาศไปเนี่ย โธ่ โธ่ บอสนุลาวว่า รับสายเจ้าภาพว่าซั่น บ่หวาดบ่ไหว ถามราคา ถามอันนั้นอันนี้ สอบถามมาเป็นระยะระยะ พี่น้องเอ๋ย แน่นอนว่าฤดูกาลหน้าเปิดแน่นอน หมอลำอลังการโชว์ บริหารงานโดยบอสนก บอสนุ แล้วก็ดูแลโดยผู้จัดการใหญ่ หมอลำแฟนคลับ .com พี่น้องเอ๋ย แล้วก็มีครูเบล มาซอยจัดงานโชว์อย่างอลังการ ระบบแสงสีเสียงสุดยอด กบซาวด์ 2008 เป็นผู้ดูแลระบบแสงสีเสียง พะนะว่า ลำเลียงต่อกลอนทำนองขอนแก่น ราคาเริ่มต้นที่ 230,000 ถึง 280,000 แล้วแต่ระยะทาง โอ้ย กำนันแพก็เว้าข้อยตกใจให้ สิเซาเป็นตลก ไปเป็นหมอลำ ไปเป็นพระเอกหมอลำอยู่อลังการโชว์ พะนะว่า เฮาก็รอติดตามตอนต่อไปว่าอลังการโชว์จะอลังการสมชื่อหรือเปล่า งานจะปังจะดังเหมือนเสียงวิหคหรือเปล่า ฤดูกาลหน้า 69 68 69 แน่นอนพี่น้องเอ๋ย เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ